Hey, what's up, guys? I'm Kris. My Chinese name is Fan, and I'm straight out of Guangzhou. 广州对我来说意味着很多童年啊儿时包括中学的时候有一段时间回去过待了一段时间那段时间很热血的一些回忆青春的回忆吧所以这东西都会累积沉淀下来然后对我以后做音乐可能会有更多不一样的灵感